Krimen Jibai, Nanum Nap, Nandin Hun, Nanin Sang, Nan Polkom Nan Peklami Jewa, Lunga Nam Dain Akon Patien Lokil Rampayang Kramse, Klagalok Jamsak. Vailuna, Patien, Atan Nak, Atsen Tu, Atong Ngatu Le Munga Tun, Kanun Nak Rau Rin Kan Kien Kat Kan Peklami Jewa, Patien, Tan Nak Le, Adudo Zang Fa Nak, Angil Nea, Long Suak Kramse, Trao Tiang Limin, Laum Pi Lokil Vyang Kramse. Tu Zinga, Cross Rock, can be two control. Cross rail or can be high ship. They mean to land beamon. Janto de can mong swelling. Zum to let you na canon diga, but dumpy can take him low cherry. Lady na, zum to pull canon naki, can ma naki, atala, fell son, a solo can do where I do to hear nana, umsalatim, and dumpy can do too. Zisu the team to lay luna. Ching nia, roll laka, si all roll laka, cloud classy. Do no devin cloud classy. Fiang ten and tailing. Then the sooner Timmy's needing there, am I do not tantai kadunkun lo to kadunkun to clock siloti. Needing there, am I do not tantai, am I cross pori, kadunkun lo to dunkun to clock siloti. Gunros will tell me to Yahasi Jimito. Asan Gunros will tell me cross poro dimica, gun my diesel do not cross by a candid in the goodney and no candid knocks. The quinny nang my do not car tang tailwind, but tien do not car nanu na lulling in tinax. Do not tan tan mitu. Minung tang be gansud vodia. Jihakanu oilo na, gunnerson na, the guns of sled. And my do not is also a tang mince. And my do veg later num lotia, and boy, and my do veg and see tailodia. And do veg midanum lotia, and do veg in later the umlotia, and will po, and do veg later terentum tiga. Midang ka anduwe umtirantum tiga an sungsanu pi pasal anduwe umtirantum tiga an kauran polkom association later kasung anduwe umtirantumi an umtelo tiga anduwe nu pi pasal an tolo tiga anduwe suna pai ngalo tiga anduwe tin pan ngalo tiga jimeju anu nak bedom nung tampien tato cheus nang katu suna nadu nak salswa luat nak nanedinga sun nadu nak ka cross para nidin na kenbedin nidin te na cross na poratul. Wait up began taste all term with you, cross in can bet to he. Can do naki into a two saloon. Can do zong and do like a long zong, can more rasslin. Can do low zong din when I in red to pork ha. Cross in can bet to silence. Can from can duel to me, zoom to zate can do miss. Nung my gentleman in cross bar and can a tailor in. Can lamku, but junk charge it when the calum good car, teal torn cross bar can bedola. Ziantiman the calum can ten all on. Midang and low can duel. Nakajam on a cantelon, crossbar, can be the sina, the needed in the china, the artsin, Natisa, tina, and Minung, Dinman pocket canmo, two pocket can, Naduna, tang, tailoding, crosser can be the two. Minkalama bent the gap, Kalam bang tailoding, cross and a good car, can be the two. Jimmy two, Midang and allo bang a duly, Midang and allo bang bang a saloding, Nakut good nika, cross and low can be long or the sucre, Duncan Tun tailing. Wadam pina duna na tua telon taksa damlo nak cha salo na rega to cross bar can be meet an instrument te damlo na roa se taksa na dumi tua telo din men na du vega na mel chalo in se na du vega na dumi nin lo du loi na du lo min na du min min na du dot min min alo du do lo tika nang ma lo min jiang tik mana huat nak phun jai na kum loi na taksa damlo lai phunga jiang man phun jai nak le na lung ona ni du ben mi jisu na du ben mi nei loi boy panama kalau nei roz wa taksa dam na para ka boelo sulma pai ka boelo menung sinam nam pora kalau ka boelo timi copy lung oi na jisu kriya na nei na de na nun pi tena nesin na tisa du na khani tin ten cross bar can be true na cross at us na lo can be tunum slen but ten men tang to sana praise the lord the lord to sim sana cross alo can be tu jo jo joseph 22 guns out slen anu na cross can be tu au na bolensi na bolensi wa I'm not a real deal me, point for insung sounds and a piece. Tons one clock the closet in. Zia one tang tailwind. At one two more a good om nono. Me done good om messy. There are crossbar and a knock and a can be there. Not one two when I'm a good om nono. But ten good om messy, but ten men tongue just go say. Nung I do knock in a tang, box some car, but here crowd not one a dal to something. Maybe they can do not boy pa. Game I do knock slam, nung I do knock set. From game up, nung I do not love from game set. Tana temptation pose you. But then nanu nak chon lo lak sung po ya man kha phan ding na lo nanu nak dein sang na go ran nanu bol nak nanu chon nak nei in hol nak ma ma na ram mi pun community society go ran kal kha
ประเทศนี้จะรู้ว่าลักษณะมันพังยังไงยังที่มันทายมุ่งสร้างสมดุลมันนักอ่ะเอาเวลาเราฟังนะฮอลมาสละที่เราโม่มาชุกเราแปลกไปดึงเราแปลกไปดึงสิ่งที่มันชัวนั่นนักอ่ะลังน่าอีเปียวละนักครัวนักนักชิลุงนักจัสรองปุ่มปีนักเป็ดแต่มีหัวมาลังน่าอีเปียวละเกมันจะรู้ก็เราลักดึงที่นักสิฉะนั้นนั่งมาอินนุ่นนักอ่ะประเทศนี้จะรู้ลักยี่นั่งมาดูนักอ่ะครอสฟันแข่งเป็นนั่งมาดูมีตัวเทนอลลอดิ้งประเทศนี้ดูมีลองตัวนี้นุ่งเทนินดินมันปกติกระดวงอัพลาสติกเราสิบกระทองอันคลาดกับฉันยามันทองส่วนตัวเทมินเองเราพรายมินส์จังเลยตัวเทมินเองเราสมันสละประเทศส่วนนึงอันนั้นนักจนวอลล็อกเดียอีจีมันพรายมินส์จังเทนักสิจำตัวนั้นเอาปอบยามันนี่ผ่านนิ่งเราเลทุนนั้นงะนั่นเนตุนมันจะนั่งมาตีซาลองคานนั่งอุกเป็ดนั่งตีนั่งมาดูนักนั่งอุกเป็ดนั่งไก่เทปีนั่งดูนักเสาร์สว่าอุ้มลวินนั่งร่วมปุ่มปีนั่งชิลงนั่งครัวนั่งมอมนั่งดูนักเสาร์สว่าต่างลอยประเทศนี้อุกมินสิ่งลองคาจะปีมิสิประเทศเลนจะเนสุงละหลังลองคาสิภาษาอิสต็อกินนั่งบ่ายดูนักประเทศเรียนนั่งตุ้มเสลเกาหลีบวยเตอร์ตัวนักจังหนึ่งประเทศเราเนี่ยตัวนักดาลตัวจังหนึ่งที่ชาติตั้งปีนั่งเสียส่วนหนึ่งนั่งตัวเทมิจิฮิจัดสิ่งนั้นดิฉันยังติเกมอัตโลจิยังมันนั่งตัวเทโลติสแตนน์อัลลูมังดินนั่งมันนักเกาหลีนั่งเสียส่วนหนึ่งนิสานนั่งบ่ายดูนักอัลลันสุนปอชิวสแตนน์นั่งตัวนักมันรัวสิแต่ดิฉันดูนักสแตนน์สลัสิดินเทโลจนั่งร่วมบุกเรียกสมัยยังติเลยมิจฉาคนดิฉันดูนักอันนึงจะอัดชื่อหนึ่งเดียวไม่ดูนักนุ่งเกาหลีนั่งเสียงมันนั่งตัวเทโลนิสุนสังขละเลือดคละกันดูนักกันไม่ดูนักหานุ่งดึงกันสนองประเทศดูนักตุ้มตาหาอันนึงมีกันสิจู่มีเดียวจะนิดเดียวกันดูนักเฮ cross bar in Canberra ring เรื่องนี้กันไม่ตัวเทโลมีกันไม่ตีเทโลมีจริงปุ่นอ่ะไว้ตั้งปีกันดิ่งนิดเดียวกันดิ่งไว้ตั้งปีลองสโลนิดเดียวกันไม่ตัวเทโลมีจริงปุ่นอ่ะประเทศนั้นเริ่มช่วยอามาสันกันส่งหาตัวนั้นสองสามมิสิประเทศมันทั้งจัดสกอตเซจู่นี่นั่นสินะเต็มอาโซสันเลยทุระเสียมันผ่านดิ่งมั้งอ่ะเราดูตัวติวหัวติวสุ่มไปติวเจนไม่ติวเลยทุระดัมเรลโลให้ผ่านดิ่งมั้งนุนสาวโลให้ผ่านดิ่งมั้งนุนโตให้ผ่านดิ่งมั้งนั่นนุนักประเทศนั้นเราสินั่นนุนักประเทศนั้นตัวดูมีเทลายหันเราเจ้ามันเราทัดเทโลนั่นนุนักรักสักเทสโลประเทศนั้นนั่งมาเราบังดูไอ้ตัวดูมีเจ้ามันคำเทสโลยังที่เกี่ยมะไอ้ดาวตุจูนั่งมาอิสราเอลดาวตุจูกำมังมิดมุตตุมังมิดตักตุเวรันเสียทีลุงปีกิสิดละยังที่มันลุงปีนึกสิบเบลเทโลนั่งอะไรกี่อักแมนนี่สิเบกินนั่งมานั่นนุนักจิสุครียาอันโนนั่นนุงีประเทศนี้ดูนักนั่นนุงีตุ้มตันหันนั่นนุงีประเทศลุงโอเทอร์ดิ้งนี่จะนั่งเสียชนนั่งมาเล่าดาวดาวตุบปัจจุบันเสียสับรับทุกดิ้งนั่งมาเล่าเสียสวดตุ้มประเทศนี้นั่นนุนนักประเทศตุ้มตามีเสียสวดตุ้มปัจจุบันเนี่ยเสียสวดทุกดิ้ง revenge is mine อะไรเราเนี่ยนักจะเกี่ยมไอ้ตาสิทีผู้บาลักจะเกี่ยมไอ้ตาสินั่งเสียมันผู้บาลักจู่เราในตัวนี้มันจะมีนั่นเราเรียนเสียที่นั่นเรียนเสียจู่เราอันเรื่องนึงอันเทนอลเราสิบเบกไฮเมนอลมีนั่นเราท่องติกันนั่งนั่งท่องจู่เราเนี่ยก่อนเราดีลติอาคลำดีลไปต่ออันเราดูมีสุ่มไปดูเสพเขาอุปนักหลังนั้นดูเลเปก็สุนันดูเลเปก็เนี่ยเปกที่มีหม้อมาเปกหายแม่นอ่ะฉันนั่งมาขัดจุดกันหันนุ่งดูโดนนั่งได้นักนั่งมันนั่งดึงลองขานั่งมาจนโบสินั่งมันลุงอ้อยดึงอินโซ่มันประเทศเสือเสียมินเนอร์นั่งมาลุงอ้อยดึงอินประเทศลุงอ้อยตระหนักประเทศเจ้ามันเสือเสียมินเนอร์นั่งมาลุงอ้อยดึงจะมาจนโบสินั่งลุงอ้อยเราสุเลนเจ้ามันบอกเสียดึงนั่นเองนั่งมันจะจาวันจะชีลอกที่นักสิฉะนั้นมีเรื่องอ้อยเราเนี่ยพูดเลยว้าวอุณาวป้ากันนู่กันป้าประสบนู่ปีป้าพี่อุณาวนู่อุณาวป้ากระโดดป้านั่งจาวันจะชีลอกสิที่เมนอนั่งมาลงอ้อยเตอร์นั่งมาเราทนบ่นในเอ็มซีนั่งชิลงเราบุ้มรันนั่งลงอ้อยเราประเทศนั้นฟ้าป่าจีสุครีเราเป็กโซจูมีนั่งประเทศนั้นเลลวานะเซอร์เซมีจีสุนั่งเทลชาเราเป็กเบ็ดดิ้งเจ้ามันในนั่นนั่งชิลงเราบุ้มที่ร้านฉะนั้นจุนนั่งทุบบิ๊กจูนั่งมานั่งมาอุกอกเทนาวเนี่ยฉะนั้นมีปากกัดอาสลาวเลมีบูร์ปากกัดอาสลาวเลเลทวนทวนทูอาสลาวเลเจนไมค์ชูสังนักฟินแลนเซียลสุ่มไปพลอติกส์หมดทุบปากกัดดวงขันนั่งมาจางไปนั่นดูนักจางไปเทโลเนี่ยแค่เป็นนักสิงค์ขานี่จะนั่นดูมิสเราแค่เป็นตุบบอลขาประหัวเราบริเวณเส้นเราซิมเส้นเรา praise the lord amen ลุงโอทูซิมซอนนักดีสาดูนักจางเทโลเนี่ยเราแค่เป็นตุ้มเสียลุงโอทูซิมซอนแล้วฉันกันนะโจเซฟคัลคาอามาดูนักจางไปเทโลเนี่ยอาจจะใช้ตัวอุณาบอลขาเราตั้งที่ประตูสวัสดิ์ประเทศนั้นมั่งสินั่งกระดมนักกวนสวะยังเดลเลย์ลุนกันนุนักฮีจิงเฮรัวล่ะค่ะชิฮัลรัวล่ะค่ะมั่งสิซุยชิฮัลรัวล่ะค่ะจำนวนคนสิ่งนั้นบอยสุสิมิกทวนทุสิมิกาบุเลมล่ะค่ะบุตักตั้มพี่อันนั่นเองบุตักล่ะค่ะบุเลมตั้มพี่นั่นจุดนี้ก็บุเลมพอลจุนจิงเฮรัวพอลจุนประเทศฟาเตปอลคราวด์ฟอยน์พอลค่ะเซตสวัสดิ์นำคลาดดิ้งมินเซตดิ้งทั้งเซตดิ้งล่ะค่ะอันตุ้มตามิส
อาลูกเสนสตันเลยเข้าพอจูสตันจูมีทัดดิ้งทุกปันปันนึงเลยเสียชวดิ้งอาราติแกจูมีนุ่งตั้มปีนุน่าเนธนาดิ้งกราชิติสตันนึกเกี่ยงคำว่าสตันมีเลยชาพอจูเกี่ยวชามีเดียดิ้งเบกินอันทรูมันรักเรียวเจ้าก็เรียลชนิดนี้ก็นำคลาดิ้งเจ้าก็มวลพูดเดิ้งตีลองอันรัวมิสิงจูมีละกันนุ่งเตียนั่งไม่ฟิล์มคูลเต็นรูลบักิสิมุลาทุเราบักนุ่งเนมอตินุ่งเนมตั้งดอกเต็นนุ่งนัดที่สามีจะขัดจังเทโลนอันเราเรียลเสียดีเรียลเสดูฟันเอาท่าดิ้งอันช่วยจ้องเราเวกันนั่งขัดกับจ้องเราเองนักการจิตใจบ่อยปลาเราหน้าดอรีประเทศดูนักเราหน้าหนุ่มเสียชนเลยจู่น่ะ zoom มันประเทศนั้นหนุนักอัตุมตามีเสียสุดท้ายดูมันเอาประเทศนั้นหนุนักอัลลัลซุ่มปวชนประเทศนั้นเราคงหิมดิ้งนัดจูนมีหัวมาอธิชนนัดจูนจะนัดจูนนักหนักประเทศเราเป็นอะไรมั้งเสียซูอีดูนักสนนี่เทนแค้นประตูนี่ถึงเทนนัดจูนนั่งมาเทนกุดนักแค้นประตูเทโลกุดนี่นักแค้นประตูเทโลเราแค้นประตูจูอาลูกหัวตู้โปแลนด์สเตย์อาลูกเรือสตีโปแลนด์สเตย์นั่งลงวันนักเชื่อสตีโปแลนด์สเตย์อาเจ้ายันสเตย์ดินมันสเตย์เจนไมส์สเตย์มิทัลโอโปแลนด์สเตย์เบียงนักระบาดพูดจะโปแลนด์สเตย์ปาสันสเตย์นักโลกาลปาสันสเตย์นักเอาลูกปานดูบุ้มีน่าวนัดชวนปีตาลันสเตย์นัดชินเฮงเขาทะเลาะตัวตุนสเตย์นักกุฎาโลกเห็นดีกันยังไงมันนั่นนี่เสียมเสาเทลอะไรอาณาเจนนันตั้งโต๊ะเต็มบ่อยปาเกี่ยมันกับตัวเทนอลนั่งมาดูน่าร้องเสนาทีเทน่าเดินนักกุฎคนมีคานี่จินเตลเข็นตัวนัดชัวเพราะฉันเราเข็นที่งานลงโอเทนบ่อยป้าในดึงคลุมเทดินก็ตีสะดุนักสนนั่งไว้ดูนักลองเราเสียทีฮะคลานจะมาเทียนในมือคนหนึ่งมาเสียจุยนี่นั่งในปอนด์นั่งเลยตัวนั้นจะเอาแบบมันต้องทนมันคลายมุสลิมบูดิสละนั่งมุขสเลนสมทุบยังทะเลบุเลมละกะจึงเหี้ยละกะชิฮัลละกะนั่งมุขสเลนประเทียนมันนั่งตั้งเทดินในสุขสินดูดอนักนั่งได้นักลงนะอารมณ์เลี้ยมินอนักคานในเทดินเลยตัวนั้นมีร่างมีดมละกะเสียคุยโต๊ะประมาณนักเข็นขสเลนเสียงเวทีมันดังงี้เสียงมันนุ่มพี่ภาษาละในเจ้ามาเก่าคนเมมเบอร์เจ้ามาเก่าเก่าคนเดิมคัสเลนั่งมาส่วนคนเล็กคนเองมีหลายนุ่นนักนุ่นนานดิ่งดูโตนักหลวงเลมีนั่งอันใดนักชนะประเทศชนะนั้นส่วนหลวงสวกดิ่งสอนขาดจิมิชูประเทศเราโคชนะเซนแค่นประตูนั่นเองที่ว่านาริเซล่าแต่หลวงโอซอนประเทศนี้มันรัวไม่นั่นสิจะบอกมั่วค่ะเดวิดเชียงพราวเจ้าที่อัตลานิสอับสลอนฟ้าป่านะโดยอัตลานที่อัตลานเราไลฟ์ฟ้าสมัยลุงเต่าเด้งเฮ้ยเดวิดเชียงพราวที่จะบอกที่ลุงเต่าเด้งนั่งหิลล์ล้นคลาคลาจนกูจะชิชนะสวกตามตัวทีสิมันสละอาดุงคลุนติปอลเอ้ยบุตรป้าขี้วิจโจขี้กันทัดเมียนแค่ชีวิตสกันท่าเมียนเราติดที่ละยังติดที่ละเดบิเชียนป้าอ๋อได้แต่หนึ่งเมียนบุตรป้าน่ะฟิลลัสเทสซีดอาชินเฮงปิดตบไหลอาทัพพานไหลฟังอาจำเสียตุกลคาอากุจียงหุ่นพลักเราเตยอมเทศกันนั่นที่นุ่งจัดมิจูนั่งอัมดาจิสเตนอาเชียงปรางอินปารีอมไหลฟังเอาวิเรตวลทัดสอนจานนั่งดาจิสเนมไหลฟังนั่นหรอที่นุ่งจัดมันดิ้งสอนลุงปุ๊กสงอาเดบิเชียงปรางอาเรลแค่ขี้ลายอาจำอันนี้ที่ซาเจียงมันจางเทลวินอะไรที่ที่อะไรหลายฝั่งโซลเซียงพระมาทัดตุลิมาทัดลอยกำคติมันสิมสลอยอุ้มตัวสิค่ะฮาร์สนาหนุนนักขันในที่สุดนักครอสันเลิกแคนเบสเลย praise the lord amen กติสุดนักจางไว้เทลวินแกมาตุ้มตามีหัวมักสนอลบอยพานางมาตุ้มตามีลองจางไว้เสกันหนุนนักที่ซาหม้อมันนี่ที่ครอสแคนเบสเลยนั่นดึงกลับคลุนสิทธิ์ดึงคลุนที่เทนอเชียชุนนี่คดูนี่คัดนัทราวนัทสวัสดิ์ทราวทั้งโซนี้นัทที่ซาจุดที่เทลวินนี่จุดเด่นครอสโพลิติเบนยืนเทกเกจก็ที่กระทรวงอนุตุจิสุครีที่ท้าวสัตว์นุ่งอาจิกระทรวงจิสุครีอนุมัติที่เป็นนั่นส่วนจิสุครีอนุมัติส่วนจิสุครีมีเจ้าในส่วนทางสาวดิ้งในรัวบันลูประเทศเราแข่งในประเทศมีเจ้าจอมปิดดูนั้นเสียที่เป็นประเทศมีเจ้าในส่วนในครัวนักในที่ลงดูนะในนุนักจังเลยไปที่เราที่ก็มังบางสันในนุในรัวบันลูมีเนื้อตัวเทลวีประเทศนี้นั่งมังมังในจวนสองดิ้งไม่ใช่ประเทศจุยนุนักในดิ้งทศวรรษทางโลกประหารเสีย God bless you all I love you God bless you God loves you